아, 좀 무서운데? 잠깐. 왜? 손잡을래? 손잡자. 가자. 손잡고 가자. 뭐지? 아, 나 왜 이렇게 신발 보면 죽고 싶지? 아니. 아, 존나 무서워. 밧줄이 아닌가 봐. 어? 왜? 아. 아. 흔들기 기능 있었던 것 같은데? 방향키로 안 흔들려. 그러니까 저거를 발로 차서 구멍에다가 하는 것 같은데? 뭐야? 뭔데? 무서워. 아, 왼쪽 TV를 떨구라고? 언니 천재야? 나 못해. 나 고소공포증 있어, 씹새끼야. 야, 나 고소공포증 있어. 아, 눈물 날 것 같아. 여기로 가라는 건가?
얘가 나를 구해줬네? 깜놀이 없다니. 이거 깜짝 놀라는 포인트 겁나 많아. 막 촉수 아저씨들이 타러온다고. 야, 가자. 시선은 뭘까? 아, 눈물 나. 공은 왜 차? 나도 찰래. 응. 뭐야 진짜. 뭐야 이거. 뭔가 이거 잡아 당겨야 될 것 같은데? 근데 난 밝은 게 좋긴 한데. 뚫려 있다는 거지. 부셔야 되는구나. 도끼 찾아야 되네. 저거 던질까? 여기를 향해서 으아! 봤지? 오빠 멋있지? 어? 타이밍 똑바로 맞춰. 그렇지. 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 잘했어.
뭐가 상관이 있을 것 같지? 아. 아, 나 완전 알았어. 봐봐. 죽으러 가는 거 아닐까? 친구다. 아, 쟤를 따라가긴 따라가야 될 것 같은데. 가지 말아볼까? 뭐? 뭐지? 이 씹새끼들. 똘마니 2 잡으러 갑니다. 아이, 나뭇바닥에 튀어나와 있어서 점프했는데 그 다음에 또 있네. 저 새끼 저기 안에 들어있다. 저 부셔야 된다. 인정? 아.
내 똘마니. 어디지, 어디지? 그냥 똘마니 보일까? 야, 이거 뭐야, 이거 어떡해? 아. 이거 그건가? 그 소음 공격? 뒤졌어. 뒤졌어. 너네 다 뒤졌어. 이거 엄청 시끄러워. 아닌가? 아니, 난 뛰어가면 될 줄 알았지. 아, 미치겠네 진짜. 아, 그래도 이거 인정해주나봐.
공부 안 하고 다 자는데요, 선생님. 길이 어디 있을까? 알았어. 너무 무서워요, 선생님! 선생님! 아, 진짜 너무하네, 정말! 와, 씨. 아. 열쇠 어떻게 꺼내지? 아, 쥐야! 야, 쟤 죽여야 될 것 같아, 그치? 아, 목줄 있네? 아, 잠깐만. 이거 왜 안 주워져? 아, 왜 안 주워지지? 아, 미치겠네? 앉아서 주워야 되나? 원래 내 여기 있어, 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 내 여기 있어. 아, 나 조작법 때문에 미치겠어! 알았어! 왜 안 넣냐, 이거? 아!
밧줄 잡고 올라가라고? 미쳤냐고. 사다리 어딨어? 아, 저기 사다리 있구나. 좆된 감지, 좆된 감지. 아, 잠깐만. 깜짝이야, 정말 너무 무서워. 너무 놀라서 둘 다 뽑아버리겠어. 미치겠다, 미치겠다, 미치겠다. 나 도망가는 거 존나 잘해. 저쪽 손잡이를 잡아야겠지? 박스에 손잡이 있어? 아.
위에 뭐 있다. 나무네. 뭐야? 야, 일어나! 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 다시 나가볼까? 오른쪽에 길이 있다고? 아, 있네, 길이. 주전자, 십자가, 약국. 얘를
들어와! 들어와! 이 새끼야 들어와! 들어와! 머리를 주워? 진짜 나 죽어? 저 위에 밧줄 보이지? 그치? 오른쪽 선반에 길이 있을까? 진짜 너무 헷갈려. 나 왜 이런 게 헷갈리지? 나도 탈출하고 싶어. 내가 생각하는 것보다 더 늦게 점프를 하라는 거지. 무서워. 저 갈고리 잡아야 돼? 나 지금 약간 점프 트라우마 생겼어. 뇌를 챙겨? 저 뇌를 어떻게 챙기지? 잠깐만, 나 지금 여기까지 너무 어렵게 올라와가지고 나 지금 움직이지 못하겠어. 갈고리 좀 잡아?
것 같아, 그치? 뭐야! 씨발 뭐야! 야 씨! 아 이거 진짜 너무 디테일하다 이 게임. 저 내 배꼽 있다, 내 배꼽. 내 배꼽인데? 들어와 이씨 뿔띠끼들아! 아니 그게 미안. 좀만 쉬자. 잠깐만. 타임. 나 거의 3시간 30분? 야 오늘 여기까지만 할까? 아 너무 힘든데? 나 방향 감각이 없나봐.